हाई फ्रेंड्स, साइंस प्रोजेक्ट चैनल को स्वागत है। मैं गत वीडियो वीडियो अच्छे साइबर लिंक पावर डायरेक्टर ये विधा एडिटिंग से एक्सप्लेनर चैसा। सो आ वीडियो वे इदी मन को वन अवर अत मन स्टार्ट प्राजेक्ट तैयार दाने या टेम्पलेट्स अवी चुस्व टाइम तस्क्री दाँ मन री एडिटे नैक्स्ट वीडियो यूजुटो अब मन को टाइम अने कल। सो दाने कोसम नैन वीडियो या हाउ टू एडिट यूट्यूब वीडियो इन साइबर लिंक पावर डायरेक्टर वीडियो अच्छा वीडियो या प्राजेक्ट ओपन चेसी वेरक क्रोत वीडियो एडिटिंग विधा से द्वारा एटे मन को वन अवर एडिटिंग से वीडियो मैं हाफ एन अवर एडिटिंग कंप्लीट चेयचु। सो दाने कोसम मन मुझे चेसा आ वीडियो प्राजेक्ट ओपन चेयरें लास्ट वन डे बैक मन प्राजेक्ट लुमिनस इको संबंधी वीडियो एडिटिंग प्राजेक्ट मन इपड़ ओपन अयाली अला ओपन चर्वा मन लेटेस्ट ये प्राजेक्ट ये वीडियो एडिटिंग से अवीडो फोल्डर रिनेम अच्छे डेस्कटॉप की मुझे तचे। सो डेस्कटॉप वाला मन को एक्सपोर्ट अवे टाइम में स्पीड पनचे डेस्कटॉप अने सी ड्राइव कम फाइल्स अभी डेस्कटॉप तचाले। सो अदे विधा नैन चूँ एडिटिंग सेवल वीडियो वे 543 वीडियो या सीरियल नंबर अंडी माइक्रोडॉक सोलर पैनल 40 वाट अनबॉक्सिंग एंड रिव्यू इन तेलुगु नीन दीन वीडियो के टाइटल इवे जरूरी इदे विधा मुझे ये टाइटल इवालो आ वीडियो के आ टाइटल तो फोल्डर क्रिएट ईजी उ। सो दींट वीडियो ने मैं एडिटिंग से दाने कोसम मन टेक्स्ट डॉक्यूमेंट अलग इमेजेस अलग दी संबंधी वीडियो मैं आलरे रेडी चुस्कना चूँ टेक्स्ट डाक्युमेंट नीन वीडियो के ये नेम इवालो अदे नेम नीन इकड़ा रासकोट जरिए विधा रासको आ टाइट का क्लोज। सो इन मन मुझे ओपन चेसा प्राजेक्ट ओपन चयी प्राजेक्ट अंत निदी। सो ई प्राजेक्ट मन को डूप्लीकेट का दाने कोसम मन कीबोर्ड कंट्रोल शिफ्ट एस अच्छे क्लिक सेव एज सेव एज डेस्कटॉप ने सेलेक्ट मन इपू वीडियो अच्छे ये फोल्डर वीडियो फोल्डर सेलेक्ट इकड़ मन टाइटल इवाल चूँ मन को लास्ट वीडियो 1050 साइन वेव इन्वर्टर वीडियो एडिटिंग चसा कदा मन अद्ते चेयटे वेरे कदा सोलार पैनल संबंधी टाइट पेस्ट चयी इकड़ सेव चयी सेव चय द्वारा मन आ फोल्डर यह प्राजेक्ट सेव ओल प्राजेक्ट ओल्ड फोल्डर उ मन इन रेडी चुस्कने प्राजेक्ट वे सो ई विधा मन पात प्राजेक्ट डिलीट न्यू प्राजेक्ट कापी चुस्कनी रन चेयरें। सो ई विधा मन प्राजेक्ट ओपन चसा कदा इप्ड दी मन री एडिटिंग से दाने कोसम टैब पैक जरपे लेयर्स अभी मन को कटाई। सो ई लेयर्स मन एमेम अभी उठाई। सो पात वीडियो अच्छे मन डिलीट चेयट जरिए दाने कोसम मन को ब्लैक अतनी पात वीडियो फाइल्स अभी वीट मन डिलीटे। सो इक डिलीटे मुझे रिमूव लीव गैप फस्ट सेलैक्टे ओके अलग इतना डिलीटी रिमूव अंड लीव गैप अंत गैप उ मन वीडियो ने डिलीटा। सो ई प्राजेक्ट मन को पैन मन को लोगो अत साइंस प्रोजेक्ट बालाजी लोगो उ अलग दीन या इंत्रो अला अलग दा तो सारी इंत्रो दीन तो मन को चवर अवटर को सो इवन मन इला उ मन क्रोत वीडियो दी अटाचे सिंपल मन को तक टाइम वीडियो एडिंग से इलाना चुस्काले। सो इन मन दीन याटर उ कवटर नीन डिलीटे अवटर मन मरला लेदे दी मन का इला सेलैक्टी और पक्क पक्न पेटे एंकं मन पैन याडे वीडियो लेंथ रील्स मेन वीडियो एक्वे कन को कटे दाने कोसम नीन करीपा जरिए। सो फस्ट लेयर अटे टाइमिंग टाइमिंग्स फस्ट रील मन मेन वीडियो ने अच्छे सो मेन वीडियो वे मन ये वीडियो पेटा मन सैलक्टेस प्ले चे चुदा चूँ माइक्रोटेक् संबंधी सोलार पैनल। सो दाने कोसम रिव्यू कोसम चिना वीडियो रेडो मूडो अटैचा वीटो एदोटा
ఏది బాగుంది 25 సెకండ్స్. సో నేను ఈ వీడియోని స్టార్టింగ్లో అయితే పెడుతున్నాను. సో ఈ వీడియోని డ్రాగ్ అండ్ డ్రాప్ చేసి మీ టైమింగ్స్ రీల్స్ మీదకి తెచ్చుకోండి. ఇలాగా ఇలా తెచ్చుకున్నప్పుడు మనకు ఈ మీడియా కంటెంట్లోనూ లోడ్ అవుతుంది, అలాగే రీల్ మీద కూడా వస్తుంది. ఇలా తెచ్చుకున్న తర్వాత దీన్ని మీరు స్టార్టింగ్కి అయితే జరుపుకోండి. సో ఇప్పుడు ఒకసారి ప్లే చేసి చూద్దాం. సో మనకి ఇది ప్లే చేసే టైంలో దీనికి బ్లాక్ అయితే ఉంది ఇమేజ్ అనేది, నిన్న టైం ఇమేజ్ ఎక్కడ బ్లాక్లో ఉంది కనుక మనకు బ్యాక్గ్రౌండ్లో ఉన్న వీడియో కనిపించట్లేదు. దీన్ని రిమూవ్ అయితే చేసేయండి. ఇప్పుడు మనకు కనిపిస్తుంది. ఓకే ఒకసారి ప్లే చేసి చూద్దాం. అలాగే దీని యొక్క నెక్స్ట్ వీడియో కూడా ఇక్కడ మనం అటాచ్ అయితే చేద్దాం. సో దీంట్లో మనకు మెయిన్ వీడియో వచ్చేసి ఇదండి, 1.4 GB ఉంది కదా, ఈ వీడియోని డ్రాగ్ చేద్దాం. ఇలా పక్కకు జరపండి దగ్గరగానే. మనకు వీడియోకి మధ్యలో గ్యాప్ అనేది ఉండకూడదు. సో ఈ విధంగా జరుపుకున్న తర్వాత మన వీడియో లెంత్ అయితే చూసుకోండి ఎంత వచ్చింది. సో యావరేజ్గా మీకు 6 మినిట్స్ 12 సెకండ్స్ అయితే వచ్చింది. సో మనకు వీడియోలో ఎక్కువ మల్టిపుల్ యాడ్స్ కావాలనుకుంటే మీరు ఎక్కువ లెంత్ ఉన్న వీడియోని అయితే అటాచ్ చేయాలి. సో దానికోసం నేను మిగతా 2-3 వీడియోస్ అయితే ఉన్నాయి, ఈ 2 వీడియోస్ను కూడా దీనికి నేను అటాచ్ అయితే చేస్తున్నాను. దీన్ని అటాచ్ చేయడం ద్వారా కొంచెం వీడియో లెంత్ అయితే పెంచుకోవచ్చు. చూద్దాం పెరుగుతుందో లేదో. సో 8 మినిట్స్ 19 సెకండ్స్ అయితే వచ్చింది. అలాగే దీని యొక్క అవుటర్ కూడా అటాచ్ అయితే చేద్దాం. ఇప్పుడు వీడియో లెంత్ వచ్చేసి 8 మినిట్స్ 39 సెకండ్స్ అయితే వచ్చింది. సో ఈ విధంగా ఉంచి ఇప్పుడు మనం 8 మినిట్స్ని తగ్గకుండా మనం వీడియో ఎడిటింగ్ అయితే చేయాలండి. సో వీడియో ఎడిటింగ్ చేసేటప్పుడు మనం ముఖ్యంగా చూసుకోవాల్సింది 8 మినిట్స్ దగ్గరగా వీడియోకి వెళ్ళినప్పుడు మనం 8 మినిట్స్ పూర్తి కంప్లీట్ చేయాలి, లేదంటే 3 to 5 మినిట్స్ ఉన్న వీడియో అయితే 2 యాడ్స్ వస్తాయి, 8 మినిట్స్ ఉన్న వీడియో అయితే మల్టిపుల్ యాడ్స్ వస్తాయి. మనకు ఫస్ట్ ఒకటి చివరి ఒకటి అలాగే మధ్యలో 3 యాడ్స్ అలాగే 5 యాడ్స్ పెట్టుకోవచ్చండి. ఒకవేళ ఇంకా దగ్గరగా పెట్టుకోవాలనుకున్న వాళ్ళు 10 యాడ్స్ కూడా పెట్టుకోవచ్చు, కానీ మరీ ఎక్కువ యాడ్స్ పెడితే వ్యూవర్స్కి అయితే చిరాకు వచ్చి మధ్యలో వెళ్ళిపోతారు. సో మల్టిపుల్ యాడ్స్ పెట్టేవాళ్ళు కొంచెం 2 మినిట్స్కి ఒక యాడ్ వచ్చేలా పెట్టుకోండి. సో ఇప్పుడు మనం వీడియోని అయితే యాడ్ అయితే చేస్తాం. సో సింపుల్ అండి, ఇలా యాడ్ చేసుకోవచ్చు. అలాగే దీని యొక్క టైటిల్ ఉంది కదా, ఈ టైటిల్ని అయితే మార్చుకుందాం. మీకు లాస్ట్ వీడియోలో అయితే మీకు ఇక్కడ పిక్ని అయితే పెట్టాం, ఇక్కడ నేను పిక్ అయితే పెడతలేదు, పిక్ బదులుగా ఒక ఇంత్రో వీడియో క్లిప్ని అయితే యాడ్ చేశాను. సో ఈ టైటిల్ అనేది కొంచెం పైకి జరుపుదాం, పైన మనకు స్పేస్ ఖాళీగానే ఉంది కనుక పైకి జరుపుదాం. కింద లేయర్స్ అన్నీ కూడా ఎంప్టీ అండి, మనకు అవి అయితే అవసరం లేదు. మన వీడియో ఎడిటింగ్కి ఒక 3 వీడియో లేయర్స్ అలాగే 2 ఆడియో లేయర్స్ ఉంటే సరిపోతుంది. అలాగే ఏదైనా టైటిల్స్ వేసుకోవడానికి ఒక వీడియో లేయర్ అయితే ఉండాలి. మనకు వీడియో లేయర్ పైన టైటిల్స్ వేసుకోవచ్చు, అలాగే వీడియో వేసుకోవచ్చు, ఇమేజ్ కూడా వేసుకోవచ్చు అండి. ఇక్కడ స్పీకర్ కనిపిస్తుంది కదా, ఇది ఆడియో లేయర్ అండి. ఈ ఆడియో లేయర్ పైన మనకు సౌండ్కి సంబంధించింది మాత్రమే వేసుకోవాలి. ఒకవేళ మీరు వాయిస్ రికార్డింగ్ చేయాలనుకుంటే ఇక్కడ మౌత్ బటన్ క్లిక్ చేసి మీరు వాయిస్ రికార్డింగ్ కూడా ఇక్కడ చేసుకోవచ్చు, అది మనకి ఇక్కడ రికార్డ్ అవుతుంది. తర్వాత పైకి తెచ్చుకోవచ్చు లేదా ఇక్కడ ఉంచుకోవచ్చు. సో ప్రజెంట్ మనం ఇప్పుడు టెక్స్ట్ని అయితే మార్చుకుందామండి. సో పాత వీడియోలో మనం లూమినస్కి సంబంధించిన వీడియో ఎడిటింగ్ అయితే చేసాం కనుక మనకి ఇక్కడ లూమినస్కి సంబంధించిన టైటిల్ అయితే ఉంది. సో ఈ టైటిల్ని మనం సింపుల్గా రీ ఎడిటింగ్ అయితే చేద్దాం. దానికోసం ముందుగా మన టైటిల్ని అయితే ఏమి ఇవ్వాలనుకుంటున్నాము ఆ టైటిల్ని అయితే తెచ్చుకోండి. నేను సింపుల్గా నేను ఈ టైటిల్ని అయితే ఇస్తున్నాను, మైక్రోటెక్ సోలార్ ప్యానల్ 40 వాట్ అన్బాక్సింగ్ అండ్ రివ్యూ ఇన్ తెలుగు అన్నది. నేను కాపీ అయితే చేస్తున్నాను. కాపీ చేసిన తర్వాత మనం ఈ టెక్స్ట్ టైటిల్ లేయర్ ఉంది కదా, ఈ టెక్స్ట్ని డబుల్ క్లిక్ అయితే చేయండి, లెఫ్ట్ బటన్లో డబుల్ క్లిక్. సో ఇక్కడ మనం దీన్ని రీ ఎడిటింగ్ అయితే చేయాలి. చూడండి మనకు 2 లేయర్స్ అయితే ఉన్నాయి ఇక్కడ మనకు టైటిల్స్. ఫస్ట్ దాంట్లో మనం ఏమివ్వాలనుకుంటున్నామో అది ఇచ్చుకోండి కాపీ. నేను మైక్రోటెక్ సోలార్ ప్యానల్ అన్నది మాత్రమే కాపీ చేశాను. సో ఇక్కడ మనం డబుల్ క్లిక్ చేసి లెఫ్ట్ బటన్ పేస్ట్ అయితే చేసేయండి. చూడండి మనకు మైక్రోటెక్ ప్యానల్ అన్నది వచ్చేసింది. ఇలా మనం అడ్జస్ట్ అయితే చేసుకుని సెంటర్కు వచ్చే విధంగా ఇలా చూసుకోండి. అలాగే నెక్స్ట్ 40 వాట్ సోలార్ ప్యానల్,
రివ్యూ అండ్ అన్బాక్సింగ్ తెలుగు ఇది కాపీ చేసుకోండి. కింద టెక్స్ట్ లేయర్ ఉంది కదా, డబుల్ క్లిక్ చేసి పేస్ట్ చేసేయండి. సో ఇది కూడా మనకు రెడీ అయిపోయింది. ఇది కూడా సెంటర్కి పెట్టుకోండి. ఇంకా ఒకవేళ మీకు ఇంకా పెద్దగా కావాలనుకుంటే ఇంకా పెద్దగా జరుపుకోవచ్చు, అది మీ ఇష్టం. సో చూడండి, మనకు వీడియోలో ఉన్న బ్యాక్గ్రౌండ్లో సోలార్ ప్యానల్ యొక్క చుట్టూ ఉన్న వైట్ ఫ్రేమ్కి ఈ టెక్స్ట్లో ఉన్న వైట్ కలర్కి ఒకేలా ఉంది. దానికోసం నేను దీని యొక్క కలర్ని అయితే మారుస్తాను. వైట్ని సెలెక్ట్ చేసుకోండి. ఇక్కడ ఏ కలర్ ఇవ్వాలనుకుంటున్నారో ఆ కలర్ని మీరు ఇక్కడ ఎంచుకోండి, ఎల్లో కలర్. చూడండి, ఇప్పుడు మనకు కొంచెం మనకు ఈ సోలార్ అనేది కనిపిస్తుంది. సోలార్ క్యాపిటల్ లెటర్, ప్యానల్ క్యాపిటల్ లెటర్, మైక్రోటెక్, ఓకే ఓకే చేసేయండి. సో ఇప్పుడు మనం ఓకే అయితే చేసాం. ప్రజెంట్ నేను వీడియో అయితే ఎడిటింగ్ అయితే చేయట్లేదు, టెక్స్ట్ ఇవన్నీ కూడా మారుస్తున్నాను. సో ఒకసారి మనం ఫస్ట్ నుంచి ప్లే చేసి చూద్దాం. ప్లే చేయాలంటే కీబోర్డ్లో స్పేస్ బార్ని ప్లే చే క్లిక్ చేయడం ద్వారా ప్లే చేయొచ్చు, అలాగే పాస్ కూడా చేయొచ్చు. బటన్ కావాలనుకుంటే ఇక్కడ విండోలో ప్లే బటన్ ఉంది, ఇది కూడా యూజ్ చేసుకోవచ్చు. చూడండి, ఇది ఈ వీడియోలో ఒకవేళ మీరు ఆడియో డిజేబుల్ చేయాలనుకుంటే, ఈ వీడియో క్లిప్లో మాత్రమే ఆడియో డిజేబుల్ చేయాలనుకుంటే కింద కనిపిస్తున్న ఈ అడ్డంగా ఉన్న ఆడియో లేయర్ గీతను కిందకి జరిపేయండి. ఈ వీడియో క్లిప్లో ఏమైనా మీసుకుంటే మనకు బయటికి వినిపించకుండా ఉంటాయి. అలాగే మనకు పైన ఉన్న వీడియోకి దగ్గరగా ఉండే విధంగా అంటే కొంచెం పెంచండి దీన్ని. మైక్రోటెక్ సోలార్ ప్యానల్ 40 వాట్ అన్బాక్సింగ్ అండ్ రివ్యూ ఇన్ తెలుగు. దీన్ని ఇంకా పెంచుతున్నాను. ఓకే, ఒకవేళ మీకు థంబ్నైల్ కావాలనుకుంటే ఇదే ప్లేస్లో మనం థంబ్నైల్ కూడా తీసుకోవచ్చు. ఈ టెక్స్ట్తో పాటుగా ఉన్న ప్లేస్ని సెలెక్ట్ చేసుకుని ఎక్కడ కావాలనుకుంటే అక్కడ పైన ఉన్న ఈ పాయింటర్తో మనం ఇలా జరుపుకోండి. జరుపుకున్న తర్వాత దీన్ని అయితే మనం ఒక స్క్రీన్ స్నాప్షాట్ అయితే తీసుకోవచ్చు. స్నాప్షాట్ తీసుకోవడం ద్వారా ఒక థంబ్నైల్ అయితే మనకు క్రియేట్ అవుతుంది. సో ఒకవేళ మీరు థంబ్నైల్ విడిగా చేసుకోవడం ఇబ్బంది అనుకునే వాళ్ళు, మీరు ఇదే సాఫ్ట్వేర్లో మీరు తీసుకోవచ్చండి. మంచి ప్లేస్ని అయితే సెలెక్ట్ చేసుకోండి, మైక్రోటెక్. సో నేను ఈ విధంగా సెట్ చేసుకుని స్క్రీన్ షాట్ అయితే తీస్తున్నాను. స్క్రీన్ షాట్ తీసుకునే ముందుగా మనం మన వీడియోకి ఆల్రెడీ మనం చుట్టూ బ్యాక్గ్రౌండ్ ఒక బార్డర్ని అయితే వాడేవాళ్ళం, ఆ బార్డర్ని కూడా మనం దీనికి యాడ్ చేద్దాం. సో ఆ బార్డర్ ఎక్కడ ఉంటుందంటే, నేను ఆల్రెడీ నా సైన్స్ ఛానల్ ప్రాజెక్ట్లో ఉంటుంది, ఆ బార్డర్ని అయితే ఇక్కడికి డ్రాగన్ డ్రాప్ చేసి ఈ లేయర్ కింద మనం పేస్ట్ అయితే చేయాలి, అంటే వదిలేయాలి. సో ఇక్కడికి మనకు అప్లై అయితే అయిపోతుంది. సో ఇప్పుడు ఈ బార్డర్ని అయితే మనం అటాచ్ చేసాం. సో ఇప్పుడు చూడండి, మనకు టెక్స్ట్ అనేది కొంచెం కనిపించట్లేదు, దానికోసం డబుల్ క్లిక్ చేసి ఈ టెక్స్ట్ లేయర్ని కొంచెం పైకి జరపండి. ఓకే, చూడండి మనకు టెక్స్ట్ పూర్తిగా కనిపించే వరకు ఇలా పైకి జరుపుకున్న తర్వాత ఇక్కడ మనకు కెమెరా సింబల్ ఉంటుంది, టేక్ ఏ స్నాప్షాట్ ఆఫ్ ద వీడియో అంటుంది, లేదా షార్ట్కట్ కీబోర్డ్లో కంట్రోల్ ప్లస్ పి క్లిక్ చేయడం ద్వారా మీరు దీన్ని అయితే సేవ్ చేసుకోవచ్చు. సేవ్ చేసుకునే ముందుగా మనం దీని యొక్క టైటిల్ని కూడా పెట్టాలండి. థంబ్నైల్కి వీడియోకి ఒకే టైటిల్ ఉండాలి, అందుకనే మీకు టైటిల్ని ముందుగా సేవ్ చేసుకోమని చెప్తున్నాను. సో ఇక్కడ స్నాప్షాట్ అన్నది డిలీట్ చేసేయండి, ఇక్కడ పేస్ట్ చేయండి. మనకు టైటిల్ అయితే వస్తుంది, ఇది ఎక్కడ సేవ్ చేయాలో అడుగుతూ ఉంటుంది డెస్క్టాప్. అలాగే మనం ఈ ఫోల్డర్ని అయితే సెలెక్ట్ చేసుకుందాం, మైక్రోటెక్ సంబంధించిన ఫోల్డర్లోనే దీన్ని అయితే సేవ్ చేద్దాం. సేవ్. సో మనకు థంబ్నైల్ అనేది ఈజీగా అయితే సేవ్ అయితే అయిపోయింది. ఒకసారి సేవ్ అయిందో లేదో చూద్దాం.
చూడండి మనం సేవ్ చేసిన థంబ్నైల్ వచ్చేసి ఇదే అండి. మనకు వైట్ అండ్ బ్లాక్ బార్డర్తో మనం ఈ థంబ్నైల్ అయితే ఈ విధంగా సింపుల్గా అయితే తెచ్చుకున్నాం. మనకు ఈ థంబ్నైల్లో వచ్చేసి మనకు సైన్స్ ఛానల్ అనేది కొంచెం మిస్ అవ్వండి. చూడండి ఈ సైన్స్ ఛానల్ అనేది కొంచెం మిస్ అవ్వండి, దీనికి కిందకి జరపండి. ఓకే, ఇప్పుడు దీన్ని సేవ్ చేయండి. కీబోర్డ్లో లెఫ్ట్ రైట్ అప్ అండ్ డౌన్ బటన్స్ ఉంటాయి, దాన్ని యూజ్ చేసి మీరు అటు ఇటు జరుపుకోవచ్చు. సో ఇంకొకసారి మనం సేవ్ చేద్దాం. చూడండి అక్కడ నేను ఆల్రెడీ ఇదే నేమ్తో ఒకసారి సేవ్ చేశాను కనుక మనకి ఇదే నేమ్తో సేవ్ అవ్వదండి. అటువంటిప్పుడు మనం ఈ పాత ఫైల్ని రిమూవ్ చేసేయండి. ఇది రిమూవ్ కూడా అవ్వదు ఎందుకంటే ప్రాజెక్ట్లో ఉన్నాం కనుక మనకు ఫైల్ రిమూవ్ అవ్వట్లేదు. సో దానికోసం తర్వాత మారుస్తాను. నేను ఇక్కడ 2 అని పెడుతున్నాను. సో సేవ్. ఇక్కడ మనకు ఈ ప్రాజెక్ట్ ఫైల్స్లో ఏ ఫైల్స్ అయితే ఉన్నాయో ఆ ఫైల్స్ ఈ ప్రాజెక్ట్ ఓపెన్లో ఉండగా మనకు డిలీట్ అవ్వండి. సో సేవ్ అయిపోయింది. ఈ బ్యాక్గ్రౌండ్ వైట్ బ్యాక్గ్రౌండ్ అన్నది నేను రిమూవ్ అయితే చేస్తున్నాను, కేవలం ఇది థంబ్నైల్ కోసమే నేను యూజ్ అయితే చేస్తాను. అదేవిధంగా దీంట్లో ఉన్న ఈ టెక్స్ట్ ఫాంట్స్ అన్నీ కూడా యథావిధిగా పైకి జరుపుతున్నాను. సో ఇప్పుడు మనం మెయిన్ వీడియో అయితే ఎడిటింగ్ అయితే చేయాలండి. మనకు ఇంట్రో కానీ అవుట్రో కానీ అన్నీ కూడా కంప్లీట్ అయితే చేసాం. సో ఇప్పుడు వీడియో ఎడిటింగ్ చేసేటప్పుడు దీని టైమింగ్ అనేది 8 మినిట్స్ కంటే తక్కువగా లేకుండా చూసుకుని మనం ఎడిటింగ్ అయితే చేయాలి. అంటే బాగున్న వీడియో క్లిప్ని ఏది కూడా డిలీట్ చేయకుండా ఉండే విధంగా చూసుకోవాలి. ముందుగా మనం దీని యొక్క సౌండ్ అయితే చెక్ చేద్దామండి. ఫుల్గా ఉంది సౌండ్ వాల్యూమ్, దీంట్లో కూడా ఫుల్గానే ఉంది కానీ మనకు సౌండ్ అనేది పెద్దగా బయటకు రావట్లేదు. దీంట్లో నేను స్టార్టింగ్లో ఉన్న కొంత అయితే కటింగ్ అయితే చేస్తాను. సో ఇక్కడికి నేను ట్రిమ్ అయితే చేస్తున్నాను అండి. దానికోసం ఇక్కడ స్ప్లిట్ ద సెలెక్ట్ ద క్లిప్ అని ఉంది కదా, దీన్ని సెలెక్ట్ అయితే చేసుకోవాలి. పక్కన మనకు కత్తిరి బటన్ ఉంది కదా, ఈ కత్తిరి బటన్ మీరు సెలెక్ట్ చేసుకుని కట్ చేసినట్లయితే ఈ వీడియో లేయర్తో పాటుగా కింద ఉన్న లేయర్స్లో ఉన్న ఇమేజెస్ కానీ వీడియోస్ కానీ అన్నీ కూడా కటింగ్ అయిపోతాయండి. మీకు ఎగ్జాంపుల్ చూపిస్తున్నాను. ఈ కత్తిరి సింబల్తో మనం కటింగ్ చేసినట్లయితే మనకు జరిగేది ఏంటంటే ఈ లేయర్ లైన్గా మనకు ఏమంటే అవి కటింగ్ అయిపోతాయి. ప్రజెంట్ ఇది కత్తిరి. చూడండి దీంట్లో మనం ఎక్కడ కటింగ్ చేయాలనుకుంటున్నామో ఈ విధంగా అడ్జస్ట్ అయితే చేసుకోవాలి. సో ఓల్డ్ సాఫ్ట్వేర్ వేరు, ఇది లేటెస్ట్ సాఫ్ట్వేర్, దానికోసం దీంట్లో ఆప్షన్ వేరుగా ఉంది. సో సింపుల్గా మీరు ఎక్కడ కటింగ్ చేయాలనుకుంటున్నారో అక్కడ సెలెక్ట్ అయితే చేసుకోండి. ఒకసారి మనం హాయ్ ఫ్రెండ్స్, సో ఇక్కడ పెడుతున్నాను హాయ్ ఫ్రెండ్స్ అనే దానికి ముందుగానే. సో ఇక్కడ స్ప్లిట్ ద సెలెక్ట్ క్లిప్ అన్నది క్లిక్ చేయండి. ఈ క్లిప్ని మనం రిమూవ్ అయితే చేసేది, రిమూవ్ అండ్ ఫిల్ గ్యాప్, గ్యాప్ లేకుండా రిమూవ్ చేయమని. సో ఇప్పుడు మనకు రిమూవ్ అయితే అయిపోయింది. ఒకసారి ప్లే చేయండి. హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో మైక్రో. సో మనకు దీంట్లో ఉన్న సౌండ్ అనేది చాలా తక్కువగా వస్తుంది, దానికోసం మనం కొంచెం సౌండ్ అయితే పెంచుదాం. హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో మైక్రోటెక్ సంబంధించిన. అలాగే వీడియోలోనే కొంచెం నేను జూమ్ అయితే చేస్తున్నాను ఎందుకంటే నాకు లెగ్స్ అయితే కనిపిస్తూ ఉన్నాయి, దాన్ని కొంచెం జూమ్ చేస్తున్నాను. ఈ విధంగా మీకు వీడియో ఫ్రేమ్ చుట్టూ ఏమైనా అవసరం లేని ఐటమ్స్ అయినా కనిపిస్తూ ఉంటే ఈ విధంగా జూమ్ చేసుకుని మీరు వీడియోని అయితే ఎడిటింగ్ చేయాలి. వీడియోలో మైక్రోటెక్ సంబంధించిన 40 వాట్ సోలార్ ప్యానల్ అన్బాక్సింగ్ రివ్యూ అయితే చూద్దామండి.
దీని యొక్క సీన్ అయితే బ్రేక్ చేసి చూద్దాం. ఈ వీడియోలో నేను వచ్చేసి సాధ్యమైనంత వరకు కటింగ్స్ ఏం పెట్టనండి, ఎందుకంటే నాకు 8 మినిట్స్ వీడియో కావాలి కనుక మీకు సాధ్యమైనంత వరకు లైవ్లోనే వదిలేస్తూ ఉంటాను. ఒకవేళ మీ దగ్గర 7 మినిట్స్ వీడియో క్లిప్ ఉన్నట్లయితే కొంత క్లిప్ని మీరు కటింగ్ చేసి స్లో మోషన్లో పెట్టుకోండి, దానివల్ల ఏంటంటే మీకు 8 మినిట్స్ వీడియోగా మారుతూ ఉంటుంది. మనం పై బాక్స్ని అయితే ఓపెన్ చేస్తాం. ఇప్పుడు లోపల ఉన్న బాక్స్ని ఓపెన్ చేయడం చూడండి. చూడండి ఇక్కడ మనకు దీని యొక్క సీల్స్ అయి ఉన్నాయి కదా, ఇటువంటి సీల్స్ ఏమైనా ఉంటే మీరు కటింగ్ అయితే చేసుకోవాలి. ఆ సీల్స్ ఎందుకంటే దాంట్లో మనకు ప్రైస్ మన అడ్రస్ అవి ఉంటాయి కనుక, ఒకవేళ మీరు అటువంటి ఏమైనా ఉంటే మీరు కటింగ్ అయితే పెట్టుకుని వీడియోని అయితే పబ్లిక్ చేయాలి. ఓకే, అంతవరకు కటింగ్ పెట్టండి. మధ్యలో ఉన్న ఈ బిట్ని డిలీట్ అయితే చేయండి, రిమూవ్ లివ్ గ్యాప్. సో ఇక్కడ మన వీడియోని కటింగ్ అయితే పెట్టాం కనుక, ఇక్కడ ఒక వీడియో ట్రాన్సెక్స్టర్ ఫిల్టర్ని అయితే అటాచ్ అయితే చేద్దాం. దానికోసం మనకు లెఫ్ట్ సైడ్లో ఉన్న ఈ టూల్స్ని యూజ్ చేసి ఈ ట్రాన్సెక్షన్ రూమ్ అని ఉంది కదా, దీన్ని క్లిక్ చేయండి. ఇక్కడ మనకు చాలా రకాల ఫిల్టర్స్ అయితే ఉంటాయి, దీంట్లో ఉన్న ఏదో ఒక ఫిల్టర్ని అయితే మీరు ఈ వీడియో పైన అప్లై చేయండి. సో ఈ ఫిల్టర్ని అయితే అటాచ్ చేస్తున్నాను నేను, ప్లే చేయండి. ఓకే చూడండి, దీని ప్రైస్ 1738 రూపీస్ అండి. నేను ఫ్లిప్కార్ట్లో అయితే కొనుగోలు అయితే చేశాను. ఈ సౌండ్ వాల్యూమ్ అనేది మనం ముందుగానే పెంచుకోవాలండి, లేదంటే మనకు బిట్ బిట్కి సౌండ్ అనేది పెంచుకోవాల్సి వస్తుంది. ఎంత సౌండ్ కావాలనుకుంటున్నారో అంత సౌండ్ మీరు పెంచుకున్న తర్వాత ఎడిటింగ్ స్టార్ట్ చేయాలి. మనకు బాక్స్ సీల్ ఓపెన్ చేసే విధంగా కనిపిస్తుందండి. మనకి ఇక్కడ వాళ్ళ లోగో అయితే చూడండి, వీడియోలో మనకు లెగ్స్ అయితే కనిపిస్తున్నాయి. సో దానికోసం నేను ఇక్కడ మరలా ట్రిమ్ అయితే చేస్తున్నాను. సో ట్రిమ్ చేసి దీని యొక్క జూమ్ అయితే చేయండి కొంచెం. ప్లే అలాగే దీనికి ఒక వీడియో ఫిల్టర్ని అయితే అటాచ్ చేద్దాం. జనరల్, స్పెషల్, ఈ ఫిల్టర్ని అయితే అటాచ్ చేద్దాం ఇక్కడ. ఓకే, ఒకవేళ మీకు ఈ ఫిల్టర్ మీకు ఎక్కువగా యూజ్ చేస్తున్నారు అనుకుంటే ఈ ఫిల్టర్ని మీరు రైట్ బటన్పై క్లిక్ చేసి యాడ్ టు మై ఫేవరెట్ అనిపై క్లిక్ చేయండి. మీకు ఫేవరెట్ అనే ఆప్షన్ అయితే స్టార్టింగ్లో ఉంటుంది. ఇక్కడికి మనకు ఇలా నచ్చిన ఫిల్టర్స్ని అయితే మనం ఈ ఫేవరెట్ ఫోల్డర్లోకి తెచ్చుకుని మనం యూజ్ చేసుకోవడానికి ఈజీగా ఉంటుంది. అలాగే మనం లాస్ట్ టైం యూజ్ చేసిన ఒక ఫిల్టర్ ఉంది, దాన్ని కూడా మనం అదే రకంగా ఫేవరెట్ చేయడం ద్వారా మనకు ఎడిటింగ్లో స్పీడ్ పెరుగుతుంది. మనం ఎక్కువగా యూజ్ చేసే ఫిల్టర్స్ అన్నీ కూడా ఫేవరెట్లో పెట్టుకోండి.
నెక్స్ట్ టైం ఎడిటింగ్ ఇంకా ఈజీగా అయితే చేసుకోవడానికి మీకు ఈజీ ఉంటుంది. యాడ్ టు ఫేవరెట్, మీ ఫేవరెట్ ఎఫెక్ట్లన్నీ ఇలా యాడ్ చేసుకోండి. యాడ్ చేసుకుంటే మీకు ఫేవరెట్స్లో ఇలా కనిపిస్తూ ఉంటాయి. సో ఒకసారి మనం ప్లే చేసి చూద్దాం. ఈ ఫిల్టర్ యొక్క డ్యూరేషన్ అంటే మనకు ఎంత స్పీడ్ కావాలన్నది మీరు ఎక్కువ పెంచుకోవచ్చు లేదా తగ్గించుకోవచ్చు. చూడండి ఇక్కడ పెంచితే స్లోగా వెళ్తుందండి ఆ ఫిల్టర్ అనేది, చూసారు కదా చాలా స్లోగా వెళ్తుంది. ఇప్పుడు తగ్గించుకుందాం. స్పీడ్గా అయితే వెళ్ళిపోయింది. ఈ విధంగా మనం ఫిల్టర్ని అయితే తగ్గించుకోవచ్చు, పెంచుకోవచ్చు. ఫిల్టర్ మార్చుకోవాలనుకుంటే ఈ ఫిల్టర్ మీద ఈ ఫిల్టర్ డ్రాగ్ అండ్ డ్రాప్ చేసి వదిలేయటం అండి. సో ఈ ఫిల్టర్ సింపుల్గా ఉంది, దీన్ని అయితే యూజ్ చేసుకోండి. సో ఈ విధంగా మనకు బాక్స్ సీల్ ఓపెన్ చేసే విధంగా కనిపిస్తుందండి. ఒకసారి మైక్రోటెక్ టెక్నాలజీ ఈ లైఫ్ లైవ్ అని చెప్పి ఒకటి అది జరిగింది. MTK 4012 వోల్ట్స్ ప్యానల్ అండి ఇది. అండి మ్యానుఫ్యాక్చర్ డేట్ వచ్చేసి 21 అక్టోబర్లో ప్యాకింగ్ అవుతా ఉంది. దీని ప్రైస్ ఇక్కడ మనకు 3400 జరిగింది. సో ఛానల్ బ్యాక్ సైడ్ కూడా సేమ్ ఉంది మనకి. ఇది 25 ఇయర్స్ వారంటీ ఉంది. చూడండి మనం ఎప్పుడైనా ఆడియోని వీడియోకి సపరేట్ చేయాలనుకుంటే మీకు ఆల్రెడీ ఓల్డ్ వీడియోలో చూపించాను. ఈ ఆడియో ట్రాక్ని మనం సపరేట్ చేసుకోవాలనుకుంటే సపరేట్ అయితే చేసుకోవచ్చు. ఇక్కడ లింక్ అన్ లింక్ వీడియో అండ్ ఆడియో అని ఉంది కదా, దీన్ని క్లిక్ చేయడం ద్వారా ఆడియో ట్రాక్ వీడియో ట్రాక్ సపరేట్గా వస్తాయండి. సో ఈ సపరేట్ చేసేటప్పుడు మనం ముందుగానే సపరేట్ అయితే చేసుకోవాలి. ఒకవేళ మీకు ఆడియో క్లిప్ అనేది మీరు వేరే సాఫ్ట్వేర్ OBSలో వేరే ఆడియో ఎడిటింగ్ సాఫ్ట్వేర్లో మీరు ఎడిటింగ్ చేయాలనుకుంటే ఆడియోని సపరేట్ చేసి వీడియోని డిలీట్ చేసి ఆడియో ఒకటి ఎక్స్పోర్ట్ పెట్టుకుని అక్కడ ఎడిటింగ్ చేసుకుని ఇక్కడికి తెచ్చుకోవాలండి. అటువంటప్పుడు మనం ఈ లింక్ అన్ లింక్ వీడియో అండ్ ఆడియో అన్నది క్లిక్ చేసి చేసుకోవాల్సి ఉంటుంది. ప్రజెంట్ మనం ఆడియో ఎడిటింగ్ అయితే ఏమి చేయట్లేదు, యాజ్ స్టేజ్గా నేను దీంట్లో వదిలేస్తున్నాను. ఇది పాలిక్రిస్టల్ అయి ఉంటుందండి మనకు ఇంకా తక్కువ. ఇది మనకు వారంటీ కార్డు. ఒక మన కేబుల్స్ దీంట్లో అయితే కనెక్ట్ అయితే చేయాలి. కేబుల్స్ ఇచ్చారు విధంగా ఉంటుంది. ఇది 40 వాట్స్. సో ఫ్రెండ్స్ మీకు ఈ వీడియో నచ్చి లైక్ చేయండి, షేర్ చేయండి. మరి నెట్ చూడండి మనకి ఇక్కడ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి అన్న అక్కడ మనం సబ్స్క్రైబ్ గ్రీన్ స్క్రీన్ వీడియోని అటాచ్ చేసి చూద్దామండి. సో గ్రీన్ స్క్రీన్ వీడియో ఎక్కడ ఉందో అక్కడ నుంచి మనం వీడియోని అయితే డ్రాగ్ అండ్ డ్రాప్ చేసి ఇక్కడ తెచ్చుకోండి. సో మనం ఆడియోలో సింక్ చేయాలండి. మనం ఆడియోలో సబ్స్క్రైబ్ చేయమని ఎక్కడ అడిగామో ఆ ప్లేస్ని సెలెక్ట్ చేసుకుని ఇక్కడ మనం ఈ దీన్ని అయితే వదలాలి. సో మనకి ఇక్కడ ఓవర్ రైట్ అని అడుగుతుంది. సో క్యాన్సిల్ కొట్టేయండి. క్యాన్సిల్ కొట్టేసి ఇక్కడ మీడియాలోకి వెళ్ళిపోండి. అది ఇక్కడికి వచ్చేస్తుందండి ఇది. సో ఇక్కడ నుంచి మనం తెచ్చుకోవాలి దీన్ని. ఇక్కడ ఈ ట్రాక్లో వదలాలి. మనం ఫస్ట్లో ఆడియో ట్రాక్లో వదిలాం అందుకని అలా అడిగింది. ఒకసారి మనం ఆడియోకి అలాగే వీడియోకి మ్యాచ్ అవుతుందో లేదో చూద్దాం. మీటర్ మీద చూపిస్తానండి. ఓకే ఫ్రెండ్స్ మీకు ఓకే ఫ్రెండ్స్ ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మా ఛానల్ని ఫాలో అవుతుంది. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్. సో ఈ విధంగా మనం ఆడియోకి మ్యాచ్ అయ్యే విధంగా ఈ గ్రీన్ స్క్రీన్ వీడియోని పెట్టుకున్న తర్వాత దీన్ని డబుల్ క్లిక్ అయితే చేయాలి లెఫ్ట్ బటన్ మౌస్లో. చూడండి మనకి ఇక్కడ క్రోమాకీ అని చెప్పి మనకు లెఫ్ట్ సైడ్లో మనకు క్రోమాకీ అనే ఒక ఆప్షన్ అయితే ఉంది. దీన్ని టిక్ మార్క్ అయితే పెట్టండి. టిక్ మార్క్ పెట్టి దీని యొక్క పెన్ టూల్ని సెలెక్ట్ అయితే చేసుకోండి. సెలెక్ట్ చేసుకుని ఇక్కడ మనం క్లిక్ చేయాలి. మనం ఇక్కడ క్లిక్ చేసాం కనుక అక్కడ గ్రీన్ స్క్రీన్ అది సెలెక్ట్ అవి రిమూవ్ అయితే అయిపోతుంది. సో ఇక్కడ చాలా రేంజ్ కలర్ రేంజ్ అలాగే డీ నాయిస్ అవి ఎన్ని ఉంటాయి. కావాలంటే మీరు అడ్జస్ట్ అయితే చేసుకోండి, ప్రజెంట్ ఈ అవసరం ఉండదు. ఓకే కొట్టండి. ఒకసారి మనం ప్లే చేసి చూద్దాం. ఈ వీడియో నచ్చి లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మా ఛానల్ని ఫాలో అవుతూ ఉంటాయి. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్. సో ఈ విధంగా వచ్చింది కదా దీని. ఒకవేళ మీరు సెంటర్లో వచ్చింది దీన్ని ఎటువైపుకైనా జరుపుకోవాలనుకుంటే
ఈ వీడియో క్లిప్ని సెలెక్ట్ అయితే చేసుకోండి. సెలెక్ట్ చేసుకున్న తర్వాత మీరు దీన్ని పైకి కిందకి ఈ విధంగా మూవ్ చేసుకుని జరుపుకోవచ్చు. సో ఒకసారి స్టార్టింగ్ నుంచి మరలా ప్లే చేస్తాను. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మరి ఇంట్రెస్టింగ్ వీడియోస్ కోసం మా ఛానల్ని ఫాలో అవుతూ ఉండండి. థ్యాంక్ యూ ఫ్రెండ్స్. సో ఈ విధంగా మీరు పాపప్ సబ్స్క్రైబ్ బటన్ అయితే అటాచ్ అయితే చేసుకోవచ్చు. సో ఇక్కడ మనకు కొన్ని వీడియో క్లిప్పింగ్స్ అయితే అటాచ్ అయితే చేస్తాం. దీంట్లో ఉన్న ఆడియోని అయితే రిమూవ్ చేసేద్దామండి. సో ఆడియో ట్రాక్ కిందకి జరిపేయండి. అలాగే చివరగా ఉన్న ఈ ఆడియో ట్రాక్ను కూడా కిందకి జరిపేయండి. ఇక్కడ మనం ఈ మూడింటికి కలిపి ఒక కొత్త ఆడియో క్లిప్ని అయితే అటాచ్ అయితే చేద్దాం. దానికోసం మనం మన ప్రాజెక్ట్లో ఎక్కడైతే సౌండ్ MP3 సాంగ్స్ ఉన్నాయో దాన్ని ఒకటి సెలెక్ట్ చేసుకుని ఇక్కడ డ్రాగ్ అండ్ డ్రాప్ చేయాలి. ఒకసారి ప్లే చేసి చూద్దాం. సో ఈ మ్యూజిక్ అయితే రిఫ్లెక్షన్కి సంబంధించింది, స్మూత్గా ఉంది. దీన్ని ఇక్కడికి డ్రాగ్ చేయండి. సో డ్రాగ్ చేసే మనకి ఈ సౌండ్ అనేది ఎక్కడి నుంచి మనకు అప్లై అవ్వాలో అక్కడి నుంచి సెలెక్ట్ చేసుకోండి. చూడండి, మనకు ఇక్కడి నుంచి అప్లై అవ్వాలి కనుక దీన్ని ఇక్కడ నేను సెలెక్ట్ అయితే చేశాను. సెలెక్ట్ చేసుకున్న తర్వాత దీని లెంత్ వచ్చేసి ఇక్కడ వరకునే ఉందండి, చివరి వరకు అయితే లేదు. మీరు చూసుకోండి. అలాగే ఈ ట్రాక్ యొక్క సౌండ్ అయితే బయటికి రావట్లేదు, ఎందుకంటే ఇక్కడ మనం ఆడియో ట్రాక్ అనేది సెలెక్ట్ అయితే చేయలేదు. సో ఆడియో ట్రాక్ని ఈ టిక్ మార్క్ పెట్టడం ద్వారా దీని యొక్క సౌండ్ అవుట్పుట్ అయితే వస్తుంది. సో నేను ఆడియో క్లిప్ని అయితే డిలీట్ చేస్తున్నాను, ఎందుకంటే మనకు చివరి వరకు ఇది రాలేదండి. సో ఇంకొక ఆడియో క్లిప్ని అయితే మనం తీసుకుందాం. లాంగ్ డిస్టెన్స్ అన్న ఆడియో క్లిప్ నేను తీస్తున్నాను. ఇది కూడా మనకి ఎక్కడి నుంచి కావాలనుకుంటున్నాం అక్కడ స్టార్టింగ్ పాయింట్ అయితే స్టార్ట్ చేయండి. ఓకే, దీని యొక్క లెంత్ అయితే ఎక్కువగా ఉంది, దీని లెంత్ను కూడా మీరు తగ్గించుకోండి ఇదే విధంగా. అలాగే దీని యొక్క మనం లోగో ఉంది కదా, ఈ లోగో లెంత్ ఎక్కువగా ఉంది. మెయిన్ వీడియో వరకు మనకు ఈ లోగో కనిపిస్తే చాలు, ఇంత్రో మీద మనకు ఈ ఛానల్ నేమ్ అయ్యే అవసరం లేదు. అలాగే ఈ అవుట్రోలో ఉన్న ఆడియో క్లిప్ని కూడా నేను డిజేబుల్ అయితే చేశాను. సో ఈ ఆడియో ట్రాక్ సౌండ్ అయితే కొంచెం తగ్గిస్తున్నాను, ఎందుకంటే మన మెయిన్ వీడియోలో ఉన్న ఆడియో అంత సౌండ్గా లేదు. అటువంటిప్పుడు దాని మీద కొంచెం తక్కువ ఉండే విధంగా తగ్గించుకోండి. స్ట్రాంగ్ అయితే అంటుకోలేదు. ఓకే, మనకు ఇప్పుడు అవుట్రో ఇంత్రో అలాగే గ్రీన్ స్క్రీన్ వీడియో ఎడిటింగ్ ఒక ఆడియో మ్యూజిక్ క్లిప్ని అయితే అటాచ్ అయితే చేసాం. ఒకసారి మనం స్టార్టింగ్ నుంచి దీన్ని ఒకసారి ప్లే చేద్దాం. చూడండి, మనకు ఈ క్లిప్ దగ్గర ఎటువంటి వాయిస్ అయితే లేదు. ఇక్కడ కూడా మనం కొంచెం మ్యూజిక్ని అయితే అటాచ్ చేద్దాం. రిఫ్లెక్షన్ అలాగే ఈ ట్రాక్ని మనకు వీడియోకి ఎంతవరకు కావాలనుకుంటున్నామో అంతవరకు కటింగ్ అయితే చేసేయండి. ట్రిమ్ ఓన్లీ. ఓకే, దీని యొక్క సౌండ్ను కూడా కొంచెం తగ్గించండి. చూడండి, ఇక్కడ మనం వీడియో క్లిప్కి వీడియో క్లిప్కి మధ్యలో మనం ఒక ట్రాన్సాక్షన్ అయితే వేయటం మర్చిపోయాం. ఇక్కడ ఒక ట్రాన్సాక్షన్ అయితే వేద్దాం. సో వీడియోకి సంబంధించిన ఈ ట్రాన్సాక్షన్ అయితే ఇక్కడ అటాచ్ చేద్దాం. దీని యొక్క స్పీడ్ తగ్గిందాం, ఒకసారి ప్లే చేసి చూద్దాం. ఓకే, అదేవిధంగా ఇప్పుడు ఈ ట్రాన్సాక్షన్ వేసినప్పుడు వీడియో యొక్క
ग्रीन स्क्रीन अवे प्लेस माने सारे चेक एंकंटे वीडियो लेंथ टू थ्री सैकंड तग्तदी सो अट मरला मन वीट अडजस्ट चुस्काले अंकने मैं ट्रांसिस्टर अने वेवाली वीडियो नचते लाइक चाहिए शेयर चाहिए मैं इंट्रेस्टिंग वीडियो कोसम ने फॉलो थैंक यू फ्रेंड्स बाय। अलगे इकड़ो वीडियो फिल्टर वेदा చూడండి మనకు ఇక్కడ ఒక వీడియో ఫిల్టర్ వేసినప్పుడు ఆడియో ట్రాక్ అనేది జరిగిపోయింది దీన్ని మనం ఎలా అడ్జస్ట్ అయితే చేసుకోవాలి ఫిల్టర్ వేసిన ప్రతిసారి ఆడియో అడ్జస్ట్మెంట్ అయితే చూసుకోవాలండి అలాగే మనం ఫైనల్గా వచ్చేసి వీడియో యొక్క అవుట్పుట్ ఎంత ఉందో చూసుకోండి చూడండి మనకు వీడియో అవుట్పుట్ ఎంత ఉందో చూసుకొని దీన్ని అయితే మనం అడ్జస్ట్ చేయాలి ప్రెజెంట్ మనకు దీని లెంత్ వచ్చేసి 8 మినిట్స్ 3 సెకండ్స్ అయితే ఉంది సో మనకు మల్టిపుల్ యాడ్స్ కోసం 8 మినిట్స్ ఉంటే వీడియో సరిపోతుంది ఒకవేళ మీకు ఏమైనా 2-3 మినిట్స్ 2-3 సెకండ్స్ తక్కువగా వచ్చినట్లయితే ఈ వీడియోని మీరు కొంచెం స్లో మోషన్లో పెట్టుకోండి స్లో మోషన్లో పెట్టుకోవడం ద్వారా వీడియో లెంత్ అనేది పెరుగుతుంది స్లో మోషన్ అనే ఆప్షన్ కూడా మీకు దీంట్లోనే ఉంటుందండి చూడండి ఇక్కడ వీడియోని సెలెక్ట్ చేసుకోండి ఇక్కడ టూల్స్ సెలెక్ట్ చేసుకుని ఇక్కడ పవర్ టూల్స్ ఉంది కదా ఇక్కడ వీడియో స్పీడ్ అన్న చోట క్లిక్ చేయండి క్లిక్ చేసి మన వీడియో వచ్చేసి ఈ బిట్టు లాస్ట్లో ఉన్న బిట్టు ఒకటి 1 మినిట్ 17 సెకండ్స్ ఉంది కదా దీన్ని ఇక్కడ డ్యూరేషన్ అనేది ఇక్కడ మీరు ఎంత ఎన్ని సెకండ్స్ మీకు వీడియో డ్యూరేషన్ తక్కువ వచ్చిందో చూసుకుని అన్ని సెకండ్స్ని పెంచుకుని సేవ్ చేసేయండి సరిపోతుంది మీకు డ్యూరేషన్ అనేది పెరిగిపోతుంది వీడియో అనేది కొంచెం స్లోగా మూవ్ అవుతూ ఉంటుంది అంతే తప్ప వీడియో సెకండ్స్ని అయితే తగ్గించొద్దు సో ఇప్పుడు ప్రజెంట్ నా వీడియో వచ్చేసి 8 మినిట్స్ 3 సెకండ్స్ 16 మిల్లీ సెకండ్స్ అయితే ఉంది సో మనకు మల్టిపుల్ యాడ్స్కి ఆ మాత్రం సరిపోతుంది అలాగే ఏమైనా చిన్న చిన్న తప్పులు ఏమైనా ఉంటే ఎక్స్పోర్ట్ ముందుగానే చూసుకోవాలి చూడండి నా సైన్స్ ప్రాజెక్ట్ బాలాజీ అనే వీడియోలోగా కొంచెం కిందకి అయితే వచ్చింది దీన్ని నేను కీబోర్డ్లో అప్ అండ్ డౌన్ లెఫ్ట్ రైట్ బటన్స్ ద్వారా జరుపుకోండి లేదా మోస్ట్ ఈ విధంగా అయినా సరే జరుపుకోండి ఇక్కడ ఓకే కొట్టండి సో మన ప్రాజెక్ట్ని అయితే ఫైనల్గా సేవ్ చేద్దామండి కంట్రోల్ ఎస్ సో మనం గతంలో స్టార్టింగ్లో సేవ్ చేసినప్పుడు ఈ వీడియో ఎఫెక్ట్లు కానీ ఫిల్టర్లు కానీ ఏమీ లేవు ప్రజెంట్ వర్క్ అంతా అవిన తర్వాత మనం సేవ్ అయితే చేసాం ఓకే ఒక్కొక్కసారి మనకు ఆటోమేటిక్గా సేవ్ అవ్వాలనుకుంటే మీకు సెట్టింగ్స్లో ఉంటుంది ప్రతి 2 మినిట్స్కి ఆటోమేటిక్గా సేవ్ అయితే అయిపోతే ఆ ఆప్షన్ మీరు ఎనబుల్ చేసుకుని ఆటోలో పెట్టుకోండి ఎప్పుడైనా మీకు పవర్ కట్స్ అటువంటి ఏమైనా వచ్చినా ఎంతవరకు అయితే మీరు రేటింగ్ అయితే చేసుకున్నారో అంతవరకు మీకు ప్రాజెక్ట్ అనేది సేవ్ అయి ఉంటుంది సో నేను ఆల్రెడీ దీంట్లో సేవ్ మోడ్లో అయితే పెట్టాను మీకోసం అని చెప్పి మరలా సేవ్ చేస్తున్నాను కంట్రోల్ సేవ్ ఒకవేళ షార్ట్కట్ కాకుండా మీరు నార్మల్గా సేవ్ చేయాలనుకుంటే ఫైల్పై క్లిక్ చేయండి ఇక్కడ సేవ్ ప్రాజెక్ట్ పే క్లిక్ చేయండి మీకు ప్రాజెక్ట్ అంతా కంప్లీట్గా సేవ్ అయిపోతుంది సో ఇప్పుడు దీన్ని మనం ఎక్స్పోర్ట్ అయితే పెట్టేయటం అండి మనకు ఫైనల్గా అన్నీ అయిపోయినాయి ఎక్స్పోర్ట్ పెట్టే ముందు వీటి యొక్క వీడియో డీటెయిల్స్ అయితే చూసి అలాగనే పెడదాం అంటే మన ఒరిజినల్ వీడియో ఏ క్వాలిటీలో ఉందో అదే క్వాలిటీలో మనం అవుట్పుట్ పెడదాం దానికోసం వీడియో యొక్క ప్రాపర్టీస్పై క్లిక్ చేయండి డీటెయిల్స్లోకి వెళ్ళండి చూడండి ఇక్కడ మనకు ఫుల్ హెచ్డి అంటే 180p క్వాలిటీలో అయితే వీడియో ఉంది దీని వీడియో బిట్ రేట్ వచ్చేసి 24,395 ఉందండి అలాగే ఫ్రేమ్ రేట్ వచ్చేసి 50 ఫ్రేమ్స్ ఉంది ఇదే మనం వాల్యూని అయితే ఎక్స్పోర్ట్లో కూడా ఇచ్చుకుందాం 24,395 ఓకే సో ఇక్కడ మీరు ఎక్స్పోర్ట్పై క్లిక్ చేయండి చూడండి ఇక్కడ మనకు చాలా రకరకాల ఫార్మాట్లు ఉంటాయి దీంట్లో H.264 ఏబిసి సెలెక్ట్ చేసుకోండి ఒకవేళ మీకు
లో క్వాలిటీలో కావాలనుకుంటే ఇక్కడ కొన్ని ఆప్షన్స్ ఉంటాయి. ఈ ఆప్షన్లో మీరు ఏదో ఒక ఫ్రేమ్ అయితే సెలెక్ట్ చేసుకోండి. కానీ నేను ఇక్కడ నా ఓన్ ఫార్మాట్ అయితే క్రియేట్ చేసుకుంటున్నాను. ఫార్మాట్ 3 ఆల్రెడీ గతంలో మనం సేవ్ చేసింది ఉంటుంది. కస్టమ్ వన్ చూడండి, ఇక్కడ మనకు 180p. మీకు సింపుల్గా తెలియాలంటే డిఫాల్ట్లో ఉంచండి. చూడండి ఇక్కడ మనకు ఇక్కడ ప్లస్ మార్క్ ఉంది కదా, దీనిపై క్లిక్ చేయండి. దీనిపై క్లిక్ చేసి ఇక్కడ మీరు ఏదో ఒక టైటిల్ అయితే ఇచ్చుకోండి. బాలాజీ అని ఇస్తున్నాను, డిస్క్రిప్షన్లో కూడా బాలాజీ అని ఇస్తున్నాను. ఇక్కడ వీడియోలోకి వెళ్ళండి. ఇక్కడ ఫుల్ హెచ్డి 180p ఫ్రేమ్ అయితే సెలెక్ట్ అయితే చేసుకోండి. చూడండి ఇక్కడ ఫ్రేమ్ రేట్ వచ్చేసి మన ఒరిజినల్ వీడియో 50 ఫ్రేమ్స్ అయితే ఉంది. సో ఇక్కడ నేను 50 ఫ్రేమ్స్ని అయితే సెలెక్ట్ చేసుకున్నాను. హై ప్రొఫైల్ ఇవన్నీ వదిలేయండి, కిందకి రండి. చూడండి ఇక్కడ మనకు 15,500 ఉంది కదా, దీన్ని మనం ఒరిజినల్ వీడియో వచ్చేసి 23,000 సెల్లర్ ఉంది. నేను 24,000కి అయితే దీన్ని కన్వర్ట్ చేస్తున్నాను. 24,000 ఒకవేళ సేమ్ క్వాలిటీ పెట్టుకోవాలనుకుంటే సేమ్ క్వాలిటీ పెట్టుకోవచ్చు. చూడండి వచ్చేసి 24,987, 24,987. ఓకే, ఇప్పుడు మనం ఈ ఫైల్ని ఎక్కడ సేవ్ చేయాలని అడుగుతుంది. దానికంటే ముందుగా మనం దీని యొక్క ఒక టైటిల్ అయితే రెడీ చేసుకున్నాం కదా, టైటిల్ని కాపీ చేసుకోండి. ఓ సారీ, డిలీట్ అయిపోయింది. ఇక్కడ ఫైల్లో అండోపై క్లిక్ చేయండి, ఎడిట్లో అండో. ఓకే, ఇప్పుడు కాపీ చేయండి. కాపీ, ఒకసారి ఈ ఫైల్ని సేవ్ చేయండి. సేవ్, దీని పని లేదు, క్లోజ్. సో ఇక్కడ మనం వీడియోకి టైటిల్ ఇవ్వాలనుకుంటే ఇది క్లిక్ చేయాలి, 3 మార్క్స్ క్లిక్ చేసి మనం ఎక్కడ సేవ్ చేయాలనుకుంటున్నామో ఆ పాత్రను అయితే వెళ్ళవలసి ఉంటుంది. చూడండి ఈ ఫోల్డర్లో సేవ్ చేయాలి. సో దీనికి టైటిల్ అయితే ఇద్దాం. చూడండి మీరు ప్రాజెక్ట్కి కానీ ముందుగా టైటిల్ ఇచ్చినట్లయితే మీకు అదే టైటిల్ అయితే వచ్చేస్తుంది, మార్చే పని ఉండదు. ప్రాజెక్ట్కి టైటిల్ ఇవ్వలేని వాళ్ళు అయితే ఎండింగ్లో టైటిల్ అయితే ఇవ్వాలి. ఓకే, ఇప్పుడు కింద కనిపిస్తున్న స్టార్ట్ బటన్పై క్లిక్ చేయండి. ఒకవేళ మీకు ఆటోమేటిక్గా సిస్టమ్ ఎక్స్పోర్ట్ అయిపోయిన తర్వాత టర్న్ ఆఫ్ అవ్వాలి అనుకుంటే ఈ టిక్ మార్క్ పెట్టుకుని టర్న్ ఆఫ్ అయితే ఆటోమేటిక్గా అయిపోతుంది. సో ప్రజెంట్ నేను టిక్ మార్క్ని అయితే డిజేబుల్ చేస్తున్నాను, స్టార్ట్పై క్లిక్ చేశాను. సో మనకు రెండరింగ్ అనేది స్టార్ట్ అయిపోయిందండి. సో ఈ ఫైల్ అనేది ఎక్కడ సేవ్ అవుతుందంటే ఒకసారి చూద్దాం. మన డెస్క్టాప్ మీద ఒక ఫోల్డర్ క్రియేట్ చేసాం కదా, ఆ ఫోల్డర్లోనే సేవ్ అవుతూ ఉంటుంది. చూడండి ఇదే మన ఇప్పుడు వీడియో రెండరింగ్ అవే ఫైల్ వచ్చేసి ఇది. సో దీని ప్రాపర్టీ చూద్దాం ఒకసారి. 27 MB అయితే వచ్చింది. రీఫ్రెష్, 46 MB వచ్చింది. మనకి ఈ విధంగా కన్వర్ట్ అయితే అవుతూ ఉంటుంది. ప్రజెంట్ మనకు ప్రొడ్యూసింగ్ మూవీ 5% అయితే ఉంది. మనకు 100% కంప్లీట్ అయిపోయిన తర్వాత ప్రాజెక్ట్ను ఒకసారి సేవ్ చేసి క్లోజ్ చేసేయండి. మీ వీడియో క్లిప్ అక్కడికి ఎక్స్పోర్ట్ అయి ఉంటుంది. ఆ వీడియోని మీరు మీ యూట్యూబ్ ఛానల్లో అప్లోడ్ అయితే చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, మనం గతంలో వీడియో రెండింగ్ చేయడానికి మనకు 1 అవర్ అయితే టైం పెట్టింది. ఈ వీడియో రీఎడిటింగ్ చేసాం, పాత ఫైల్స్ని రీమిక్స్ అయితే చేసాం అంతే. దానికోసం మనకు యావరేజ్గా 1/2 అవర్లో కంప్లీట్ అయితే అయిపోయింది. ఈ విధంగా మనం సేమ్ ప్రాజెక్ట్ని యూజ్ చేసి మీరు వీడియోస్ ఎన్ని అయినా సరే ఈజీగా అయితే చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మా ఛానల్ని ఫాలో అవుతుంది. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్ బాయ్.